శబ్దానికి శబ్దం, అర్థానికి అర్థం, భావుకతలో వ్యంగ్యం, అతీతమైన భావుకత. పసిపిల్లవాడికి సేనాధిపతికి పోలిక. ఇది మన కవుల రచన వైచిత్రి. మీరు నన్నయ్య నుంచి చిన్నయ్య వరకు ఏ కవిని చూడండి, వీళ్ళు ఇల్లు బంగారంగానే ఒకటి చెప్పినట్టు ఇంకోటి చెప్పడండి. వైవిధ్యం వైవిధ్యం వైవిధ్యం. సరిగ్గా భగవంతుడు కోరుకునేది ఈ వైవిధ్యాన్ని. మంచి కాలం వచ్చింది. ఎందుకు వచ్చింది? వైవిధ్యం. ఈ కావ్యాల నిండా వైవిధ్యం ఉంది. మనుచరిత్ర ఉన్నట్టుగా వశుచరిత్ర ఉండదు, వశుచరిత్ర ఉన్నట్టుగా కళాపూర్ణోదయం ఉండదు, కళాపూర్ణోదయం ఉన్నట్టుగా పాండురంగ మహాత్మ్యం ఉండదు. వీళ్ళంతా ఒక్కాలం వాళ్ళే, సుమారుగా ఓ 25-30 ఏళ్ళు తేడా, పెద్ద సమస్య ఏం కాదు అది. ఆ వైవిధ్యాన్ని చూడండి. పసిపిల్లాడు కావు కావు అంటాడు, సహజం. కానీ ఈయన అనలేదుట. కావు కావనుట రక్కసొలము కనగాని. పసిపిల్లాడు క్యారమంటాడు కదండి, కావు కావు అంటాడు. అంటే రామకృష్ణుడి కాలంలో కావు కావు అనేవారేమో, మనకేం తెలుసు. అంతే, ఆయన అలా అన్నాడు. ఎందుకంటే కావు శబ్దానికి ఒక విచిత్ర అర్థం ఉంది కదా, రక్షించమని. అందుకోసం ఆయన క్యార్ అనే మాటని కావు కావు కింద మార్చాడు. అదేమి దోషం కాదు. ఎందుకంటే పసిపిల్లాడు అరుపుకి వ్యాఖ్యానం చేయడం రకరకాలండి. దానికి ఏమో జంజాల పాపశాస్త్రి గారు కాకి కావు కావమంటే ఓ పద్యం రాశారు. ఏదో కావు కావు అని. ఎందుకంటే సిరి సంపదలు శాశ్వతములు కావు, జీవితములు సుఖప్రదములు కావు. ఏవి కావు కావు అని చెప్పడం కోసం, అదిగో బవిరాము గోరిపై, బవిరాము గోరి మీద కాకి అలా కూస్తుందయా, కావు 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 అని చెప్తారు ఆయన చమత్కారంగా. మరి ఆయన భావన అయింది, మహానుభావుడు. ఎలా కాదంటామండి? ఏమండి కాకి కావు అంటే కావు కావు అని ఊరికే అయింది, కానీ కావు కావు అని తెలుగులో మాట్లాడిందండి, కాకి తెలుగు వచ్చా అని జంజాల బాబాశాస్త్రి గారితో, పోవాయా కాకి తెలుగు వచ్చో రాదు నాకు తెలియదు, కానీ నీకు కవిత్వం అంటే ఏం తెలియదు పో అంటారు ఆయన. ఆశ్చర్యం వేరేది. ముందు ముందు కాకులో మాట్లాడుకోవాలి తెలుగు. చాలా భగ్ర హృదయంతో బాధపడుతూ చెబుతున్నా. ఈ గ్రంథాలని, ఈ గ్రాంధిక భాషని, ఈ పాండిత్యాన్ని, ఈ కవిత్వాన్ని మనం కాపాడుకోకపోతే ముందు ముందు కాకులు మాట్లాడతాయని తెలుగు లోకులు ఎవరు మాట్లాడరు. మరి లోకులు కాకులు అంటారుగా, లోకులు మాట్లాడని తెలుగు, కాకులు మాట్లాడతాయి. ఆ కావు కావు మీద ఎంత అందమైన పద్యం రాశాడో చూడండి. కావు కావనుట రక్కసుల మూకనెగాని ననిచెనీయడ సింహనాద విహృతి.